నమస్తే, వీటీవీ ప్రేమకి స్వాగతం. ఎవడొస్తాడో రండి, అసలు ఇక్కడ జీవోనే లేదు అని సవాల్ విసిరిన సందర్భంలో ఎవరు రావాలో వాళ్లే వస్తారు అన్నట్టుగా జగన్మోహన్ రెడ్డి విశాఖ నర్సీపట్నానికి ఎక్కడైతే తన ఆధ్వర్యంలో శంకుస్థాపనలో జరిగి కట్టడాల ప్రారంభమైందో మెడికల్ కాలేజీ, ఆ నర్సీపట్నం మెడికల్ కాలేజీకి స్వయంగా తనే బయలుదేరి వెళ్ళినప్పుడు ఎవడొస్తాడో రండి అన్నటువంటి వ్యక్తులు ఎవరూ లేరు సరికదా. రాకుండా ఎలా నిరోధించాలని చెప్పని సర్వశక్తులు ఈ ప్రభుత్వం ఒడ్డింది. ఒక చోట కాదు, రెండు చోటలు కాదు, ఎక్కడ పడితే అక్కడ. అయితే వాళ్ళకి గతానుభవాలు లేవా అంటే అనుభవాలు ఉన్నాయి, కానీ ప్రతిసారి ఏదో ఒక ఆశ, ప్రతిసారి ఈసారైనా మనం ఏదో రకంగా నిరోధించలేకపోతామా, ఈసారైనా ఆప్ చేయలేకపోతామా అనేటువంటి ఒక విఫల యత్నం. తిరిగి మళ్ళీ అదే విఫల యత్నం విశాఖలో కూడా చేశారు. చివరికి ఫెయిల్ అయ్యారు. విశాఖ సముద్రం సాక్షిగా విశాఖ జనసాగరం గర్జించింది. అటు సాగర హోరుతో జనసాగర పోరు పోటీ పడింది. పోటెత్తిన సముద్రాలు ఎగసిపడినట్టు అడుగడుగున అడ్డంకులను, ఇనప కంచెలను, బ్యారికేడ్లను ఛేదించుకుని జనకెరటాలు జగనన్న వైపు దూసుకెళ్ళాయి. గాలిలో చైతన్యం, మట్టిలో పట్టుదల స్ఫూర్తిగా, ప్రతి అడుగులో ఆవేశం, ప్రతి గుండెల్లో ఒక ఉద్యమ స్ఫూర్తి. జగన్ కోసం జనశ్రేణులు కదిలాయి. ఎంత నిరోధిస్తే అంత నిలబడతాం, ఎంతగా అణిచివేస్తే అంతగా పైకి లేస్తామంటూ విశాఖదారులన్నీ జగన్ వైపే దూసుకెళ్ళాయి. మోటార్ బైకులు ఆపేశారు. మోటారు బైకులు ఆపితే మోకాళ్ళ మీదైనా వెళ్తామని చెప్పని బయలుదేరారు. తిరిగి అనేక జగన్మోహన్ రెడ్డి పర్యటనలో లాగే వాగులు వంకల మనకు అడ్డంకి అని చెప్పని అడ్డదారుల వెంట అడ్డుకుంటున్నా కూడా లెక్క చేయకుండా బయలుదేరారు. నీలి జెండాలు గాలిలో రెపరెపలాడాయి. వర్షం, ఒకవైపు వర్షం, ఇటువైపు ఏమో అభిమానుల హర్షం. ఆ విధంగా వర్షంలో వాళ్ళు తడుస్తున్నా కూడా లెక్క చేయకుండా ఉక్కు గుండెల యోధుల్లాగా యువత నినదిస్తూ ముందుకు కదిలారు. మా భవితను అమ్మే ప్రభుత్వాన్ని నువ్వే ఆపాలన్నా అంటూ జగన్మోహన్ రెడ్డికి వినతుల వెల్లువెత్తాయి. ఒకవైపు ప్రారంభంలోనే ఉక్కు కార్మికులు వాళ్ళు సైతం జగన్మోహన్ రెడ్డిని మీరు రావాలి, మీరే దీన్ని ఏదైనా సరే ప్రైవేటీకరణను నిలుపు చేయాలి అని చెప్పని వాళ్ళు అభ్యర్థిస్తే ఉక్కు కార్మికులకు జగన్ భరోసా ఉక్కు సంకల్పం అయింది. వారే ప్రకటించారు ఆ సంగతి. తీరం తాకే ప్రతి కెరటంలా మా బ్రతుకులు మారాయి, మా సముద్రం, మా జీవనం, మా హక్కులు మీరే రక్షించాలంటూ మత్స్యకారులు సైతం వచ్చి మొరపెట్టుకున్నారు. చుట్టూ ఇనప కంచెలు, తాళ్ళు, బ్యారికేడ్లు. కానీ ఇవన్నీ కూడా ప్రజా సంకల్పాన్ని ఆపలేకపోయాయి. జనసముద్రం ఉప్పొంగింది. జగన్ ఒక్కసారిగా చేతులు ఊపుతుంటే ప్రతిస్పందనలో నినదిస్తూ ఉంటే అక్కడ ఉన్నటువంటి సీనియర్ సిటిజన్స్ అల్లూరి పోరాటమే తిరిగి మాకు స్ఫురణకు వచ్చిందని చెప్పడం కూడా చాలా స్పష్టంగా కనిపించింది. ఇలాంటి పరిస్థితుల్లోనే జగన్మోహన్ రెడ్డి మునుముందుకు కదులుతూ ఒక్కసారిగా తను ఈ ప్రభుత్వాన్ని మళ్ళీ కూటమి ప్రభుత్వం యొక్క దగాకోరు విధానాల్ని, దోపిడీ విధానాల్ని ఆయన నిలదీసి గర్జిస్తూ ప్రశ్నించాడు. అయితే అసలు ప్రారంభం నుంచి ఎలా ఉందనేది ఒకసారిగా మనం చాలా ఫాస్ట్గా కనుక చూసినట్లయితే విశాఖపట్నం ఎయిర్పోర్టుకు వచ్చిన తర్వాత నుంచి కూడా 10 వాహనాలకు అనుమతిస్తామన్నారు. ఆ 10 వాహనాలు లేవు, 4 వాహనాలు అయినాయి. 4 కూడా కుదరదు, 3 అన్నారు. ఆయన అవేం పట్టించుకోలేదు. అనకాపల్లి జిల్లా యలమంచిలి దగ్గరికి వస్తే 20-21 వార్డుల్లో గ్రామం నుంచి ఎవరు కూడా బయటికి రాకుండా పూర్తిగా అక్కడ బ్యారికేడ్లు వేసేశారు. అల్లూరు జిల్లా పాడేరు మడతపల్లి చెక్పోస్ట్ దగ్గరికి వస్తే ఎమ్మెల్యే మత్స్యరాజ విశ్వేశ్వరరాజుని అక్కడ అడ్డుకున్నారు. ఆయన తిరిగి మళ్ళీ గరికి బంద చెక్పోస్ట్ దగ్గరికి వెళితే అక్కడ కూడా అడ్డగించారు. అక్కడ అనేక మంది వైసీపీ శ్రేణుల్ని, జగన్మోహన్ రెడ్డి అభిమానుల్ని, వాళ్ళందరినీ అడ్డుకున్నారు. అనకాపల్లి మండలం మార్టూరు జంక్షన్ దగ్గర బ్యారికేడ్లు పెట్టి వాహనాల్ని కూడా తనిఖీ చేస్తా సాధారణ ప్రయాణికులను సైతం ఎక్కడికి వెళ్తున్నారు మీరు, జగన్మోహన్ రెడ్డి కార్యక్రమానికి వెళ్తున్నారా అని చెప్పని ఆపారు. ఆటో వాళ్ళందరినీ కూడా బెదిరించారు. మీరు కనుక ఎవరైనా ఎక్కించుకుంటే రేపటి నుంచి మీ సంగతి చూస్తామని చెప్పని వాళ్ళని భయభ్రాంతులకు గురి చేశారు. అనకాపల్లి మండలం జగ్గన్నపురం గ్రామంలో చోడవరం నుంచి వచ్చే కార్యకర్తల్ని బ్యారికేడ్లు పెట్టి అక్కడ ఆపేశారు. చీపురిపల్లి అసెంబ్లీ, రాజాం అసెంబ్లీ నియోజకవర్గాల్లో కూడా అక్కడ ఇన్ఛార్జి డాక్టర్ రాజేషు,
ఇతరత్ర అలంగి జోగారావు, ఇంకా చల్లాన, ఇటువంటి వాళ్ళందరినీ, జడ్పీటీసీ వాళ్ళని, మిగతా ఎంపీపీలని, వీళ్ళ పార్టీ అధ్యక్షుల్ని, అభిమానులు, వీళ్ళందరినీ పెద్ద మొత్తంలో అక్కడ కూడా నిలువరించినటువంటి పరిస్థితి. అనకాపల్లి జిల్లా మడుగుల నియోజకవర్గం వైఎస్ఆర్కి సంబంధించినటువంటి వాళ్ళని వెళ్లకుండా అక్కడ కూడా ఆపేస్తే పొలాల గట్ల వెంటపడి అనేక మంది అక్కడి నుంచి బయలుదేరి కార్యకర్తలు, అభిమానులు వాళ్ళందరూ పరుగులు తీస్తూ వెళ్ళినటువంటి ఇవి కూడా మనకు కనిపించాయి. అనకాపల్లి జిల్లా మాడుగుల నియోజకవర్గం కోటపాడు మండలం చౌడుపాడులో గ్రామస్తులను అక్కడ అడ్డుకున్నారు. చోడవరం నియోజకవర్గం బుచ్చిపేట మండలం రాజాంపేట దగ్గర అక్కడ కార్యకర్తలను వాళ్ళని నిలువరించారు. పెందర్తి దగ్గర అయితే అసలు వాళ్ళని ఎంత నిలువరించాలన్నో కూడా నిలపడం అనేటువంటిది వాళ్ళ పని కాలేదు, సాధ్యం కాలేదు. అశేషంగా అక్కడి నుంచి జనం బయలుదేరారు. తర్వాత గోపాలపట్నం దగ్గర సాక్షాత్తు న్యాయవాదులే వచ్చి అక్కడ ఉన్నటువంటి పరిస్థితులన్నిటినీ, వాళ్ళ సమస్యల గురించి కూడా వాళ్ళు అక్కడ ఆయనతో ఒక మెమోరాండమ్స్ ఇచ్చి మాట్లాడిన ఇది కూడా కనిపించింది. అదేవిధంగా స్టీల్ ప్లాంట్ వాళ్ళకి కార్మికులకు ఇచ్చినటువంటి భరోసా అయితే వాళ్ళల్లో ఒక చెప్పలేనటువంటి ఒక నమ్మకం, విశ్వాసం అనేది అయితే ప్రోది అయింది. పార్లమెంట్లో కూడా తమ గళాన్ని వినిపిస్తామని చెప్పని జగన్ ఇచ్చిన భరోసా మాకు ఎంతో ధైర్యం ఇచ్చిందని చెప్పని వాళ్ళు చెప్పారు. ఈ విధంగా చూస్తే విశాఖపట్నంలో జగన్మోహన్ రెడ్డి యొక్క పర్యటన కేవలం మెడికల్ కాలేజీ సందర్శనకి మాత్రం, అక్కడ వాస్తవాల్ని ప్రజలకు తెలియజేయడం మాత్రమే కాకుండా ఇటు మత్స్యకారులకి, అటు స్టీల్ ప్లాంట్ కార్మికులకి, అదేవిధంగా ఇంకా ఇతరత్ర ఆ రోడ్ల మీద కొంతమందిని నిరాశ్రయాలు చేసినటువంటి జనాలకి ఇంకా అనేక అంశాల్లో దగా పడుతున్నాం మేమని చెప్పేటి, ఓటు వేసి మేము దగా పడ్డామని చెప్పినటువంటి ఇతర సామాన్యులకు వీళ్ళందరిలో కూడా ఒక ఆత్మవిశ్వాసాన్ని ప్రోది చేసిందని చెప్పాలి. ఈ పర్యటన ఎన్ని రకాల అడ్డంకులైనా ఎప్పటిలాగే జగన్మోహన్ రెడ్డి కార్యక్రమం జనశ్రేణుల్లో తనకున్నటువంటి అభిమానం కానీ, ఆత్మవిశ్వాసం కానీ ఎక్కడక్కడ చెక్కు చెదరలేదని మరొక్కసారి తాజాగా నిరూపితమైంది. ఈ దోపిడీ విధానాలు, అదేవిధంగా అణిచివేత విధానాలు ఏవైతే కూటమి చేస్తుందో అవన్నీ కూడా మరొక్కసారి బహిర్గతమయ్యాయి, తేటతెల్లమయ్యాయి. ఆ విధంగా విశాఖలో అయితే జనహోరు అటు సముద్ర హోరుని తలపించింది. జగన్మోహన్ రెడ్డి గర్జన అయితే సముద్ర గర్జనతో పోటీ పడిందని కూడా చెప్పాలి. ఇది జగన్మోహన్ రెడ్డి యొక్క పర్యటనలో ఉన్నటువంటి విశేష అంశాలు. థ్యాంక్ యూ. ఇప్పుడే సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి. VTV ప్రైమ్, మీ ఉత్తమాభిరుచుల సమ్మేళనం.